비듬, 탈모, 두피 가려움, 이제 벗어날 때도 됐죠? 병풀 추출물 함유로 뿌리 속부터 건강하게 가꿔주는 오직 샴푸는 티트리, 플로럴 향기로 기분까지 상쾌하게 해줍니다. 깔끔한 두피 관리와 탈모 증상 완화에 도움을 주는 기능성 오직 샴푸 푸석한 모발에 건강한 균형을 주는 오직 트리트먼트 두피가 건강해야 모발이 건강합니다. 여러분을 위해 영양, 보습, 향기 모두 한 병에 담았습니다. 두피 건강부터 모발 영양까지 한 번에 해결하세요. 오직 샴푸